మనం ఎవ్రీ మినిట్ 2 and fro's కనుక మనం ఆలోచించుకొని హార్డ్ వర్క్ చేస్తే డెఫినెట్గా సక్సెస్ అవుతాం. అన్నిటికంటే ముఖ్యం ఏంటంటే మన బలహీనతను మనం గుర్తించడం. అది ఎలా సాధ్యమవుతుంది అంటే నేను ఒక లైవ్ ఎగ్జాంపుల్ చెప్తాను, ఒకటి నిజంగా జరిగిన ఎగ్జాంపుల్ చెప్తాను. ఒక అతను హిమాద్రి పాల్ అని ఒక అతను ఉన్నాడు. హిమాద్రి పాల్ అని ఒక అతను ఉన్నాడు. అతను మంచి సైక్లిస్ట్ అనమాట. అంటే బాగా సైకిల్ బాగా తొక్కుతూ ఉంటాడు. అతను వరల్డ్లో కూడా సైకిల్ రేస్లో చాలా ఫస్ట్ వచ్చాడు. ఒకసారి ఏమవుతుందంటే అతను బయటికి వెళ్ళినప్పుడు కారులోంచి బయట తిరిగినప్పుడు వర్షం పడుతూ ఉంటుంది, స్లిప్ అయి కింద పడిపోతాడు. కింద పడిపోతే ఈ సైడ్ బోన్స్ అన్నీ ఫ్రాక్చర్ అయిపోతాయి, పక్కట ఎముకలన్నీ ఫ్రాక్చర్ అవుతాయి, 2 చేతులు ఇరిగిపోతాయి అండ్ ఒక కాలు ఇరిగిపోతుంది అతనికి. సో బెడ్ రీడన్ అయిపోతాడు. డాక్టర్ ఏం చెప్తాడంటే ఇంకా జీవితంలో ఇతను లేచి నిలబడాడు అని చెప్తాడు. ఏం చెప్తాడు? ఎందుకు? స్పైన్ మొత్తం డ్యామేజ్ అయిపోతుంది, ఇంక ఇతను ఎప్పటికీ నిలబడ్డు, చాలా కష్టం అని చెప్తాడు. అని చెప్తే అప్పుడు అతనికి ఏం చేయాలో అర్థం కాదు. చాలా రోజులు ఏడుస్తాడు. ఏడ్చిన తర్వాత ఎన్ని రోజులను ఏడుస్తా, చచ్చిపోతానేంటి, చిన్న విషయాలకి చచ్చిపోతే ఇప్పుడు పక్షులు అవన్నీ కూడా రాలిపోతూ ఉంటాయి, వాటికి మనకి తేడా ఏమన్నా ఉందా? లేదు. ఇలా కాదు, ఒక మనిషిగా పుట్టినందుకు నేను ఏదైనా ఖచ్చితంగా సాధించి తీరాలి, నేను మళ్ళీ లేచి నిలబడాలి అని అతను అనుకుంటాడు. చాలా సీరియస్గా అనుకొని ఏం చేస్తాడంటే పుస్తకాలు చదువుతూ ఉంటాడు. చాలా పుస్తకాలు చదువుతూ ఉంటే ఎవరో అతనికి భగవద్గీత తెచ్చిస్తారు. తెలుసు కదా మీ అందరికీ భగవద్గీత. ఆ భగవద్గీతలో ఒక చోట రాసి ఉంటుంది, ఏమనంటే మన బలహీనతని మనం గుర్తించడంలోనే మన అభ్యుదయం ఉంది అని. అర్థమైంది మీకు? మన బలహీనతని మనం గుర్తించడంలోనే మన అభ్యుదయం ఉంది. అప్పుడు అతను ఆలోచిస్తాడు, నా బలహీనత ఏముంది అని ఆలోచిస్తాడు. ఆయన బలహీనత ఏంటంటే లేచి నడవలేకపోవటం. ఆయన ఏంటి? గొప్ప సైక్లిస్ట్, అంటే చాలా బాగా సైకిల్ తొక్కుతాడు, ప్రపంచంలోనే రికార్డ్స్ బద్దలు కొడతాడు అతను. సరే అని అతను ఏం చేస్తాడు, నా బలహీనత అది. ఇప్పుడు మన బలహీనత ఏంటి చెప్పండి? పిల్లలకి బలహీనత ప్రజెంట్ జనరేషన్లో ఏంటంటే సెల్ ఫోన్. అవునా? మన బలహీనత ఏంటంటే అది చూడకుండా ఉండలేము, వాట్సాప్ చేయకుండా మనం ఉండలేము. మన బలహీనత అది. ఆ బలహీనతను పక్కన పెట్టాలని రోజు అతను ఏం చేస్తాడంటే నేను నడవలేకపోతున్నా, నడవాలని నడవడానికి సంబంధించిన ఎక్సర్సైజెస్, అంటే నడవటానికి థై మజిల్స్ చాలా స్ట్రాంగ్ ఉండాలి, హామ్స్ట్రింగ్ మజిల్స్ అని ఏం చేస్తాడంటే దానికి సంబంధించిన ఎక్సర్సైజెస్ చేస్తూ రోజు అనుకుంటాడు నేను ఈరోజు నడవాలని. అలా ఆయన ప్రాక్టీస్ చేసి చాలా బాగా నడుస్తాడు. తర్వాత మిరాకిల్గా ఏంటంటే అతను హోప్ వల్ల, అంటే ఆశావాస దృక్పథం వల్ల ఏంటంటే చాలా బాగా అతని థై మజిల్స్ చాలా స్ట్రాంగ్ అవుతాయి, నీ జాయింట్ స్ట్రెంగ్త్ అవుతుంది. దెన్ మళ్ళీ అతను సైకిల్ దొక్కుతాడు, మళ్ళీ వరల్డ్ రికార్డు బద్దలు చేస్తాడు. నాకు కరెక్ట్గా గుర్తులేదు, హిమాద్రి పాల్. నేను చదివింది అయితే చాలా ఇన్స్పైరింగ్గా అనిపించిన ఇన్సిడెంట్ ఒకటి. అలానే మనకి హోప్ ఉండాలి, ఖచ్చితంగా మనం ఇది సాధించగలుగుతామని హోప్ ఉండాలి, దానికి మనం కష్టపడాలి. అలానే ఇంకా చాలామంది పెద్దలు చెప్తారు, నీకు ఎన్ని వ్యాపకాలన్నా ఉండని